มื้อนี้เฮาสิมาถ่ายคลิปวิดีโอลงช่องยูทูบนะครับ สาเหตุที่ถ่ายยังบ่แน่ชัดนะครับ แต่ว่าที่แน่ๆ ก็คือเฮาสิได้เบิ่งเจ้าของในเวลานี้ว่าเป็นจั่งใดแน่ครับ เมื่อเฮาเปิดมาเบิ่งอีกเทื่อหนึ่งตอนที่อัปลงไปแล้ว จักปีบ่ฮู้ครับ แต่ว่าเฮาสิได้เบิ่งเจ้าของ ณ เวลานี้นะครับ หัวข้อสำคัญ หัวเรื่องสำคัญอิหยังก็บ่มีนะครับ มีแต่ว่าคิดขึ้นได้ก็อัดถ่ายวิดีโอเลย ยังบ่ฮู้ว่าสิมาเว้าเรื่องอิหยังครับ แต่ว่าอยากอัปคลิปลงช่องยูทูบของเจ้าของไว้เพื่อที่ได้เบิ่งในอนาคตนะครับ เนื้อหาในคลิปนี้ก็บ่น่าสิยาวนะครับ บ่น่าสิเกินนาที 2 นาทีก็บ่น่าเกินนะครับ เพราะว่าบ่มีเรื่องมาเว้า บ่ทันได้อัปเดตอิหยังนะครับ บ่ทันได้มีคอนเทนต์ แต่ว่าอยากอัดไว้เป็นความทรงจำนะครับ ว่าเฮากลับมาเบิ่ง เฮาสิได้เห็นเจ้าของว่าเป็นจั่งใด โอเคบ่ เจ้าของในอดีต ส่าสิได้เบิ่งก็คงอีกโดนอยู่ครับ ส่าสิได้เบิ่ง หรือว่าเบิ่งมื้ออื่นก็ได้ สำหรับคนที่เห็นคลิปนี้นะครับ ก็ยังบ่มีเรื่องสิเว้าเด้อ คันผู้ใดเบิ่งมาฮอดตอนนี้ก็บ่มีเรื่องสิเว้าเด้อ คลิปหน้า คันมีเรื่องที่ต้องเว้าก็ หรือว่ามีเรื่องที่อยากอัปเดตให้เจ้าของได้เบิ่งอีกก็จั่งสิได้เว้า คลิปนี้บ่มีเรื่องสาระสำคัญครับ เอาไว้ส่ำนี้ล่ะ บ่เกิน 3 นาที พอแล้ว